హాయ్ వ్యూయర్స్, వాషింగ్ మిషన్ నుంచి డ్రైన్ చేయకుండానే వాటర్ బయటికి వచ్చేస్తుంటే వాషింగ్ మిషన్ లోపల డ్రైన్ వాల్వ్ అనేది ఉంటుంది. ఆ డ్రైన్ వాల్వ్ అనేది వాటర్ బయటికి రానికుండా క్లోజ్ చేసి పట్టుకొని ఉంటుంది. ఆ డ్రైన్ వాల్వ్ అనేది వీక్ అయినప్పుడు వాటర్ బయటకు వచ్చేస్తూ ఉంటుంది. ఆ డ్రైన్ వాల్వ్ని ఎలా క్లీన్ చేసుకోవాలో నీట్గా ఎక్స్ప్లెయిన్ చేస్తూ లాంగ్ వీడియో చేసి మన ఛానల్లో అప్లోడ్ చేశాను. చూడండి వ్యూయర్స్, నచ్చితే లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ.